สุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพุธตี้ 9 เดือนกุมภาพันธ์ พุทธศักราช 2565 ซึ่งตรงกับเดือน 5 เหนือ เดือน 3 ใต้ ขึ้น 8 ค่ำ วันนี้เป๋นวันพระวันศีล เดือน 5 ออก 8 ค่ำเน่อญาติโยม ก็เดือน 4 หนาวหน้า เดือน 5 หนาวตี๋นหนาวมือ ก็ยังอยู่ในช่วงของความเหน็บความหนาวอยู่ แต่แดด แสงแดดก็ออกเจ๊าญาติโยมเน่อ 6 โมงนี่ แสงพระอาทิตย์ก็สาดส่องลงมา ทำหื้อคลายความหนาว วันนี้เป๋นวันพุธญาติโยม เป๋นวันเกิ่งก๋างของสัปดาห์ เป๋นสัปดาห์ตี้สองของเดือนกุมภาพันธ์ เดือนกุมภาพันธ์นี่ก็จะหมดเดือนในวันตี้ 28 28 เดือนกุมภาพันธ์ แล้วก็ แต่ว่าต้องขออภัยกับญาติโยม บ่ได้มาออกรายการสด เพราะได้เดินทางไปในงานศพของท่านพระปลัดวีรพล ตี้วัดขะจาว วัดขะจาวเจียงใหม่ ไปเถิงปู๊นก็ประมาณสัก 9 โมง 9 โมง 9 โมงเกิ่ง เปิ้นก็เริ่มทำพิธีในก๋านเจริญพุทธมนต์ สวดธรรมนิยาม ก็ ไปมัน ก็สวดธรรมนิยามเสร็จก็ทำพิธีถวายเครื่องไทยทานแด่พระสงฆ์ ภัตตาหารเรียบร้อย ภัตตาหารของเปิ้นเจียงใหม่ก็เหมือนกับบ้านเฮาเน่อ เปิ้นใส่ข้าวกล่องนะ ข้าวกล่องบ่ว่าตังฆราวาสญาติโยมตุ๊เจ้าพระสงฆ์ ใส่ข้าวกล่อง แล้วก็ใส่ถุงกั๋น ใส่ข้าวกล่องใส่ถุง แล้วก็ตุ๊เจ้าก็เปิ้นตั้งไว้ตี้โต๊ะ แล้วก็ไปฉันของใผของมัน ในข้าวกล่องนั้นก็จะมีน้ำพริกต๋าแดง มีหมูทอด มีลาบคั่ว อะหยังต่างๆ หลายอย่าง ญาติโยม นี่ก็เป๋นก๋านป้องกั๋นโรคภัยไข้เจ็บอย่างนึ่ง แต่ว่าญาติโยมท่านสาธุชน คนตี้ไปฮับข้าวกล่องน่ะ โอ้ บางคนเป๋นพะรุงพะรังเน่อ เอาของเปิ้นนัก เอาของเปิ้นนัก แล้วก็คนไปตังหลังบ่ได้ บ่ได้ ตี้เปิ้นเตรียมไว้จ๋ำนวน สมมุติว่าจ๋ำนวน 500 กล่องนี่นะ งานนั้นงานนี้ คนตี้จะเอาไปเผื่อแผ่หื้อคนนั้นคนนี้ หรือมันชอบนิสัยติดมืออะนะ ไปฮับเอาหลายกล่อง หลายกล่องเป๋นพะรุงพะรัง บางคนก็เอารถสามล้อรอไว้ตี้หน้าวัด เอาไปใส่สามล้อขนไปขนไป บ่ว่าข้าวกล่อง บ่ว่าน้ำปานะ กิ๋นแล้วก็เอาไว้ยัดต๋ามจ่องต๋ามแจ่ง ต๋ามง่าไม้ ต๋ามง่าไม้ต๋ามหยังนี่ญาติโยม อันนี้บ่ดีเน่อ บ่ดี เพราะว่าเฮาไปฮับข้าวกล่องก็ฮับจ๋ำเพาะตนเอง และอาจจะมีเปื้อนไป คนเฒ่าคนแก่อาจจะฮับสักสองกล่อง เผื่อคนนั้นคนนี้ แล้วก็คนตังหลังมาก็จะได้ฮับข้าวกล่อง ไปฮับประทานอาหารโดยพร้อมเพรียงกั๋น โดยมารยาทนะ โดยมารยาท ญาติโยมนะ นี่ก็ฝึกหัดเอาไว้ บอกต่อๆ กั๋นไปตวย เวลาไปงานศพก็ดี งานเฉลิมฉลอง งานทำบุญต่างๆ ตี้เปิ้นเลี้ยงข้าวกล่องเนี่ย จะไปเอามานัก ญาติโยม เอามานัก ฉันบ่เสี้ยง กิ๋นบ่เสี้ยง ก็ขว้างเละเทะไปเลย สกปรก นี่ญาติโยมนะ บ่ว่าน้ำปานะ บ่ว่าเปิ้นเลี้ยงข้าวกล่อง เลี้ยงหยัง แจกของหยังเนี่ย ใจ๋เฮามันขี้โลภนะ ใจ๋ขี้โลภ ญาติโยม อย่างเฮาไปฮับอาหารก็เหมือนกั๋นดู ไปฮับอาหารตี้เปิ้นดา เปิ้นแต่งไว้แบบบุฟเฟ่ต์อะ ญาติโยมนะ บุฟเฟ่ต์ เปิ้นเอาแจกถ้วยแจกจ๊อน คนไปฮับก่อนนี่ใจ๋มันสั่งโลด เอา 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 เนี่ย เอานั่นเอานี่ เอาจ๋นกิ๋นบ่หมดอะ ญาติโยม คนตังหลัง บ่ได้ละ หมดละ หมดลึ้งไป เอาแล้วก็ฮับกิ๋นบ่หมด บางคนก็เอาไปเผื่อ เป๋นห่วงวะ เป๋นห่วงคนบ้านคนนั้นคนนี้ เป๋นห่วงคนนั้น ติดนิสัย ญาติโยมนะ ติดนิสัย อย่างนี้ก็พึงได้ทราบว่า เฮาอยู่ร่วมกั๋น สังคม บ้านเมือง แบ่งเฉลี่ยเจือจานความสุขซึ่งกั๋นและกั๋น อย่าไปบริโภคจ๋ำเพาะคู่เดียว พระพุทธเจ้าท่านสอนเรื่องพระภิกษุสงฆ์สามเณร เวลาไปฮับบิณฑบาตเนี่ย ญาติโยม บิณฑบาตมาแล้ว หรือญาติโยมได้ถวายตาน ข้าวน้ำโภชนาอาหาร พระพุทธเจ้าสอนว่า อย่าบริโภคจ๋ำเพาะผู้เดียวนะ ได้ลาภโดยชอบธรรม อย่าไปบริโภคจ๋ำเพาะผู้เดียว แบ่งเฉลี่ยเจือจานหื้อแก่บุคคลอื่น หื้อได้กิ๋นได้บริโภคเนี่ย ญาติโยมนะ อันนี้ก็เหมือนกั๋น ญาติโยมนะ สมมุติว่าบ้านเฮาปลูกฝังอันใดนะ ผักไม้ไส้เครือ ตี้มันเกินจากก๋านบริโภคจ๋ำเพาะในครัวเรือนแล้ว หื้อแบ่งเฉลี่ยเจือจาน บ้านนั้นบ้านนี้ ผักกาด ผักชี หอมป้อม บักถั่ว บักแป๊บ บักเขือ อย่างต่างๆ นี่ ญาติโยม เฮาจะไปขี้จิ๊ขี้จำนะ ขี้จิ๊ขี้จำ แบ่งปั๋นหื้อแก่บุคคลอื่น แล้วก็อย่าไปกึ๊ดว่าเปิ้นเอาของเฮาไป เปิ้นจะมาตอบแตน บ่กึ๊ดละ หื้อไป คนเฮาถ้ามีน้ำใจ๋ต่อกั๋นเนี่ย มันสร้างครอบครัวใหญ่นะ สร้างครอบครัว สร้างเกราะ สร้างรั้ว บ้านรอบขอบชิดก็จะระพึงระวังอยู่ตวยกั๋น อย่างสร้างสรรค์และมีความสุข ญาติโยมนะ คือแบ่งกั๋น แต่ก่อนเปิ้นมีปัญหา มีปัญหาถามว่า ถ้าได้ป๋าหลิมหลวงมาตวงเนี่ย เยียะอย่างใด จะหื้อได้กิ๋นเมินๆ น่ะ ญาติโยมนะ ได้ป๋าหลิมหลวงมาตวงเนี่ย เยียะอย่างใด ป๋าช่อนเนี่ยนะ จะหื้อได้กิ๋นเมินๆ บางคนก็ว่าเอาตากแห้ง เอาไว้ใส่แก๋งแคกำน้อยกำน้อย บางคนก็เอาทำนั่นทำนี่ แต่คนตี้เป๋นหัวใสนักปราชญ์ว่า เอามาแก๋งใส่ส้มใส่น้ำนักๆ แล้วก็แบ่งปั๋นหื้อแก่เปื้อนบ้าน บ้านเหนือบ้านใต้ คนนั้นถ้วย คนนี้ถ้วยเนี่ย เปิ้นได้กิ๋น ขณะตี้เปิ้นกิ๋นเนี่ย เปิ้นนึกเถิงเฮานะ ญาติโยม จะไปขี้จิ๊ขี้ยำ เปิ้นนึกเถิงเฮา อันนี้เป๋นส่วนนึ่งตี้เฉลี่ยเจือจาน และอันนี้เหรอ ฮกควายเหรอ ญาติโยมนะ ฮกควายนี่เป๋นอาหารเลิศรสนะ ฮกควายฮกวัวเนี่ยเป๋นอาหารเลิศรส ต๋ามธรรมเนียมเปิ้นก็ว่า ถ้าควายจะแพร่จะหลาย เปิ้นก็ต้มฮกวัวฮกควายเนี่ย ใส่ข้าวมิ้นจักไค ต้มใส่น้ำนักๆ ภาษานะ ฮากก๊วยฮากหยังมานี่ เปิ้นก็มาสับๆ ยำ ยำแล้วใส่น้ำนักๆ แบ่งไป แบ่งไปหั้น แบ่งไปนี่ แบ่งไปคนนั้นคนนี้ เปิ้นจะมีงัวมีควายก่ำจ้างเต๊อะ ญาติโยม เป๋นอาหารเลิศรสนะ อาหารรกควายรกวัวเนี่ยนะญาติโยม เนี่ย เปิ้นจึงแบ่งอย่างนี้ เพราะฉะนั้นก๋านเอื้อเฟื้อเผื่อเผื่อ เฉลี่ยเจือจานหื้อแก่บุคคลเนี่ย เป๋นก๋านผูกมิตรไมตรีนะ บ่ใจ้ว่ามีหยังจ๋ำเพาะบริโภคเฉพาะกู้เดียว อาตมาจั่งบอกหื้อพระหื้อเณร เวลาบิณฑบาตก็ดี ฮับตานก็ดี บางคนได้ของดีมาเนี่ย โอ้ ตรงโต๊ะ ตรงโต๊ะ เข้าห้องน้ำ เข้าห้อง เข้ากุฏิ ปิดกะแหละ ปิดกะแจ ปิดกลอนแคล็กอะ บริโภคจ๋นปุงแป้ เดี๋ยวลูกปุงเอาหลาย หลาย หลาย กิ๋นเพาะผู้เดียวญาติโยม บ่เฉลี่ยเจือจานหื้อแก่บุคคลอื่น นะ พระพุทธเจ้าสอนว่า ได้ลาภโดยชอบธรรม แบ่งปันให้แก่บุคคลอื่น อย่าไปบริโภคจ๋ำเพาะผู้เดียว อย่างนี้เป๋นต้น นี่ฝากไว้ญาติโยมนะ ญาติโยมต้านสาธุชน ปลูกฝังผักไม้ไส้เครือ แล้วก็เฮาแบ่งปันบ้านเหนือบ้านใต้ เอาไปขึ้นไปขายยังเหลือกิ๋นเหลือใจ๊ อย่างญาติโยมเฮาไปกาดไปหลีนะ ไปกาดไปหลีเนี่ย บ่ว่ากาด ตลาดป่าบง ตลาดก๋าง ตลาดหนองยาว ญาติโยมไปหันเปาะข้าวบาตรนะ กำว่าเปาะข้าวบาตรนี่ก็ ตางวัดพระบาทอุดมมีโรงเรียนพระปริยัติธรรม มีก๋านจัดทำอาหารกลางวันหื้อแก่พระเณร เปาะข้าวบาตรเนี่ยไปตั้งว่า เชิญชวนบริจาคผักไม้ไส้เครือ เพื่อประกอบอาหารกลางวันให้แก่พระภิกษุสงฆ์สามเณร เอาซาไปตั้ง เมื่อเฮาไปตั้งกว้างตั้งหยังเนี่ยนะ วันไหนหมานๆ เนี่ยได้โล้นซาเน่อญาติโยม โล้นซา ได้ไข่ก็มีวะ ได้หมูก็มีวะ เนี่ย ญาติโยมไปกาดไปหลี ผักไม้ไส้เครือเปิ้นเหลือ เปิ้นบ่เอาปิ๊กบ้านละ ตรงโต๊ะใส่เปาะข้าวบาตร ซาข้าวบาตร นี่ ก็ฝากศรัทธาวัดพระบาทอุดมตวย จ้วยประชาสัมพันธ์ เพราะว่าสมัยบ่าเดี่ยวเฮาจะเอาปิ่นโต เอาภาชนะถ้วยจ๊อนไปใส่อาหาร ไปใส่บาตร ใส่ซาข้าวไปส่งวัดนี่ มันบ่มีละญาติโยมนะ มันบ่มีนะ สมัยนี้นะ มันบ่มีคนไปส่งเนาะ ป้อแม่ศรัทธาตี้เกยส่งซาเข้าวัดแต่ก่อนก็เฒ่าแก่ค่ำคร่าชราลง บางคนก็ล้มต๋ายหายจากไป แต่เฮาตี้จะเอาวัตถุนะ วัตถุดิบอะ ญาติโยม วัตถุดิบ บางทีต้านตังหลายไปกาดไปหลีไปปะ ใส่อันนั้นนี่ โอ้ ซื้อมา ซื้อมาบ่ใจ้ซื้อผักไม้ไส้เครือบ่ดาย ซื้อของใส่มาตวย ของคาวอะ ญาติโยม ของคาว ตุ๊เจ้าพระสงฆ์แต่ละวัดละวาเปิ้นก็ทำสำรับกับข้าวนะ ตี้ไหนมีตุ๊เจ้าพระเณรนัก ก็เปิดโรงครัว เปิดโรงครัว ญาติโยมนี่ มันเปลี่ยนไปละ สมัยบ่าเดี่ยวเนี่ย มันเปลี่ยนแปลงไป อันนี้ก็คือเอื้อเฟื้อเผื่อแผ่แก่บุคคลอื่นนะ ญาติโยมต้านสาธุชน เป๋นก๋านแป๋งจิตใจ๋กว้างนะ อย่าไปแคบ ญาติโยมอย่าไปแคบ อย่าไปบริโภคจ๋ำเพาะกู้เดียว เฉลี่ยเจือจานให้แก่บุคคลอื่น เอาละ วันนี้จะเอาธรรมะทางสุขใจ๋มาฝากหื้อญาติโยม วันนี้เอาเรื่องอสรพิษตี้ควรระวัง สัตว์อะหยังตี้มันเป๋นพิษตี้เฮาควรระวังเนี่ย เปิ้นว่าอสรพิษตี้ควรระวัง ระวังก็คืออย่าไปหื้อมันอันตรายต่อเฮาและต้านตังหลาย เปิ้นก็เขียนไว้ว่าอันตรายภายนอกตั๋วของคนเฮานั้น คนเฮาเนี่ยสามารถระมัดระวังตั๋วและป้องกั๋น บ่หื้อมันมาตกมาเถิงต๋นได้โดยบ่ยากนัก แม้กระทั่งนอนหลับไปแล้ว หากมีอะไรเกิดขึ้นกับตั๋วเฮา ก็มีญาณพิเศษคอยปลุกหื้อเฮาตื่น นะ พอตื่นแล้ว ด้วยสัญชาตญาณแห่งก๋านป้องกั๋นก็ทำหน้าตี้หลบหลีกอันตรายเหล่านั้น แต่แปลกญาติโยม แปลกอะหยังอย่างนั้น อันตรายภายในตี้บ่อนทำลายความสุขของคนเฮาเนี่ย เฮาบ่ค่อยตี้จะระมัดระวังกั๋นเลย อ อันตรายภายในตี้กล่าวมาเถิงนี้ ประก๋านนึ่งคือความโกรธ ความโกรธ ความโกรธเกิดขึ้นในจิตแล้วทำหื้อจิตเฮาเป๋นบ้า ขุ่นมัว ฉุนเฉียว โกรธง่าย หงุดหงิด มีปกติกึ๊ดก๋านหยาบร้าย ก๋านหยาบร้ายแก่คนอื่นทุกวิถีทาง มันเป๋นดังสนิมศาสตราอาวุธตี้เกาะกิ๋นสติปัญญาของเฮา และความว่องไวไหวพริบหื้อมันสดหมดสิ้นไป ความเฉลียวฉลาด ความหลวก ก๋านอู้จ๋าไพเราะก็สูญสิ้นไปหมด เนี่ย ความสวยความงามใดบ่าหน้าก็บ่มีเหลือ ความโกรธจะเสียดเสียนความสุขในจิตในใจ๋เฮาหมดไปก่อน และก็ลุกไหม้เผาผลาญความสุขของตนตี้อยู่ใก้หื้อเดือดร้อนไปต๋ามๆ กั๋นนะ ญาติโยมนะ เวลาโกรธมานี่บังคับบัญชาตั๋วเองบ่ได้ พละพลายเน่อ อะหยังใก้ตี๋นใก้มือแหลกเหลว บะแล่นแป่นแบ้ แม้แต่สัตว์เดรัจฉานเตะวะ เตะหมาวะ เตะหมา เตะแมวอะ เตะโต๊ะอะ ปะโจ้ ญาติโยม เตะโต๊ะ โอ้ โต๊ะมันแข็งโลด มันเป๋นไม้ โอ้ เป๋นผลสะท้อนหื้อตี๋นเจ็บ ฮ้านกระโดะ กระโดะ โอ้ เตะโต๊ะวะ ปะโต๊ะ โบราณว่า ถ้าจะโกรธหื้อนัก นับเถิง 10 เหียก่อน เพราะเห็นว่าความโกรธเหมือนกับอสรพิษร้ายกาจตี้จะควรระวัง ก๋านกึ๊ดหน้ากึ๊ดหลัง ยับยั้งชั่งใจ๋ด้วยคติธรรม จะเป๋นช่องทางมีสติปัญญา เปื้อกึ๊ดอ่าน หื้อตึกตรองพิจารณาหื้อก่อน เมตต๋า ความปรารถนาดี และขันติ คือความอดกลั้นทนทาน จะหยุดรากเหง้าแห่งความโกรธหื้อพินาศไป ด้วยความบ่โกรธหื้อแล้วนะ โกธัง คัตวา สุขัง เสติ โกธัง คัตวา สุขัง เสติ ฆ่าความโกรธได้แล้ว ย่อมอยู่เป๋นสุข พุทธภาษิต คาถาสวรรค สังยุตตนิกายนะ ญาติโยม พระพุทธเจ้าตรัสว่า ฆ่าความโกรธเสียได้ ย่อมอยู่ความเป๋นสุข โอ้ ความโกรธนี่มันใจ๋หิ้นใจ๋ป๊อดนะ ใจ๋หิ้นใจ๋ป๊อด ทำลายสภาพจิตใจ๋ของตนเอง ทำลายสภาพสิ่งแวดล้อม ไปอยู่ใก้อยู่หยังนี่ก็โดนหางเลขไปหมด ญาติโยม ความโกรธบ่ดี ดีอย่างเดียวเปิ้นว่าเอาไว้ต๋ำน้ำพริกว่ะ ต๋ำน้ำพริกห่อ ห่อผัวห่อคนนั้น ต๋ำป๊อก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  ต๋ำตวยแจ้งตวยเดือดตวยกะเดียว น้ำพริกแหลกแล้วละ แต่อย่างอื่นบ่ดีเน่อ เยียะหยัง กึ๊ดก็ผิด ทำก็ผิด พูดก็ผิด ด่าป้อด่าแม่ได้ ด่าตุ๊เจ้าพระสงฆ์ได้เน่อ ด่าพระพลาได้ มันก็เป๋นวจีกรรมกรรมปาก ตี้เฮาได้ทำผิดพลาดไปด้วยความโกรธนะ ญาติโยม ก๋านฆ่าความโกรธหื้อมีเมตต๋าธรรมนักๆ เมตต๋าเป๋นเครื่องค้ำจุนโลก ญาติโยมมองซ้ายแลขวา ผ่อไปตังหน้า ผ่อใผบ่ฮู้บ่ถูกหูถูกต๋า ภาวนาเมตต๋า เมตต๋า เมตต๋าเน่อ ภาวนามีเมตต๋า เมตต๋าธรรมเป๋นเครื่องค้ำจุนโลก ต่อสรรพสัตว์ตังหลาย กำว่าสรรพสัตว์ตังหลายหมายเถิงมนุษย์คนเฮาตวย มนุษย์เฮานี่ก็เป๋นสัตว์ แต่เป๋นสัตว์ตี้ประเสริฐกว่าสัตว์เดรัจฉานนะ สัตว์เดรัจฉานตี้เป๋นหมู เป๋นหมา เป๋นเป็ด เป๋นไก่ เป๋นวัว เป๋นควายเนี่ย มันเป๋นสัตว์จั๊นต่ำ มนุษย์นี่เป๋นจั๊นสูง เป๋นสัตว์จั๊นสูง มีสติ มีปัญญารู้ สามารถตี้จะเข้าเถิงธรรมะ สามารถขึ้นสวรรค์นิพพานได้ แต่สัตว์โลกเนี่ย สัตว์ประเสริฐตังหลายแค่ไปนิพพาน มีความสุขตังไปนิพพานเต้าอั้น แต่สวรรค์ ไปเถิงแค่สวรรค์น่ะ นิพพานบ่เถิง เพราะฉะนั้นมนุษย์คนเฮาไปเถิงนิพพานนะ ญาติโยม เอาละ วันนี้ยังเหลือเวลาก็ต้องขอ อนุโมทนากับญาติโยมเมื่อคืนตี้แล้ว เมื่อคืนตี้แล้วก็ได้ไปเตสน์ในงานตั้งธรรมหลวงของตำบลแม่ข่า แม่ข่า เปิ้นตั้งธรรมหลวง เตสน์ธรรมมหาจาติ ตี้วัดหาดสำราญ หลวงพ่อก็ไปเตสน์ธรรมจื้อว่าธรรมมหาราช ธรรมมหาราช ตี้วัดหาดสำราญ ก็เปิ้นเอากั๋นธรรมนะ เปิ้นใส่นี่เน่อ ใส่ผักไม้ไส้เขือ โอ้ ดีมากนะ ผักไม้ไส้เขือ อันตี้หนัก หนักซ้าหนักตี้สุดก็คือบ่าฟักโมน โอ้โห ฟักโมนได้หลายแก่น ฟักโมนหลายแก่น ฟักโมนนี่มันเป๋นยาเย็นนะญาติโยมนะ แต่ก่อนสมัยป้ออุ๊ยแม่อุ๊ยเปิ้นกิ๋นบ่าฟักโมนนี่เปิ้นบ่ล่ำเป๋นเหน็บชา มันเป๋นยา เป๋นยา ฟักโมน ฟักแก้วอะ ผักกาด ผักจี หอมป้อม อย่างนี้เปิ้นเอาใส่ในซ้าใหญ่ กั๋นเตสน์บ่าเดี่ยวนี้เปิ้นบ่ไปซื้อน้ำคุเหลืองละญาติโยม น้ำคุเหลืองตี้เปิ้นขายต๋ามร้านสังฆภัณฑ์เนี่ย บางทีเฮาติ้วนะ ติ้วอันงวงคุ มันปิ้นจะลิ้น ตี้ปิ้นจะลิ้น เพราะว่ามันไปหนักตังปาก ตังก้นเขาบ่ใส่หยังเฮ้ย เอากระดาษเป่าเอาหยังยัดยัดเข้าไป แล้วก็ไปเป่งโป๊ตังหัว ตังขอน้ำคุปู้น ติ้วขอน้ำคุแล้วปิ้นจะลิ้นว่า เออ มันหนักตังปาก สู้กั๋นเตสน์กั๋นธรรมตี้เฮาประดิษฐ์ประดา เอาแบบธรรมชาติอะ ญาติโยม ธรรมชาติ ไปซื้อซ้าเหียแก่น ซื้อผักไม้ไส้เขือของกิ๋นของว่า ใส่มาเต็มน่ะ ตุ๊เจ้าฮับไปแล้วก็เอาไปเฉลี่ยเจือจาน เลี้ยงพระเลี้ยงเณร ทำสำรับกับข้าว เออ อย่างอี้ดีเน่อ เมื่อคืนตี้แล้วก็ไปเตสน์ธรรมกั๋นมหาราช บึดก็จะไปเตสน์ตี้วัดสุคันธวารีหนองขวาง ตุ๊เจ้าเฒ่าต๋ายต๋นละ อายุ 80 ป๋าย วันพูกเปิ้นจะเสียศพ แต่วันพูกนี้เป๋นวันตี้ตางคณะสงฆ์เฮาจะได้ไปถวายภัตตาหารเพล ตี้วัดดอยสัพปัญญู ดอยสัพปัญญู อำเภอแม่วางอะ เปิ้นไปอบรมบาลีตี้หั้น ญาติโยม อาตมากับคณะสงฆ์ก็จะได้ไปถวายภัตตาหารเพล เอาส้มเมืองฝางไปเลี้ยงเปิ้นนะ วันพูกนี้ก็จะออกจากวัดตี้เจ๊าละ ประมาณ 6 โมง เปิ้นก็จะทำเทปทำหยัง ฝากไว้ เปิดหื้อญาติโยมต้านสาธุชนตังหลายฟัง ขอบคุณญาติโยมเน่อ ตี้ได้บริจาคให้ฮอม ตะวานี้ไปศพตี้วัดขจาว แล้วก็ลวดเอาแก้ว เอาแก้วเอาแสงไปส่งตี้วัดกู่ม่าน เปิ้นเริ่มทำละญาติโยม แก้วแสงเป๋นพลอยแดง เป๋นไพฑูรย์ เป๋นหยัง เปิ้นเอาติดยอดหมดอะ ติดยอด ติดยอดนี่ ยอดฉัตร ยอดธาตุนี่นะ โอ้ ญาติโยมตี้เป๋นเจ้าภาพนี่ อนุโมทนาสาธุเน่อ เฮาจะได้อยู่จิกอยู่ธาตุปู้นเน่อ อยู่จิกอยู่ธาตุ ตี้มาเพิ่มเติม ตี้มาเพิ่มเติมเมื่อลูนนี่ก็มี แม่อุ๊ยบัวคำ คำลือ บ้านล้องอ้อ นี่ แก้วหมอกมูลเมือง นึ่งแก่น 2,000 บาทเน่อ คุณวิไล วสุทัณหการ นี่ อำเภอเมืองเจียงใหม่ แก้วไพฑูรย์เนี่ย นึ่งแก่น 200 บาท แก้วไพฑูรย์เฮาติด 45 แก่นเลยญาติโยม ยังมีเหลือเน่อ 2,000 2,000 นี่ยังเหลือ มีเหลือได้ประมาณ 28 ละ 28 ใก้ๆ มาละเนาะ แล้วก็นอกจากนั้นก็ทับทิมแดง ทับทิมแดงนะ สีแดงนี่ โอ้ จะหมดละญาติโยม เหลือห้าแก่น เฮาก็ติด 45 เช่นเดียวกั๋น แล้วก็มีตี้ฮับเป๋นเจ้าภาพทับทิมแดง ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติเชื้อไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ านกำลังฟัง สถานีวิทยุกระจายเสียง